Audio Jungle. Audio Jungle. హాయ్ అండ్ హలో ఫ్రెండ్స్, వెల్కమ్ టు మీకోసం మీ నేస్తం. నేనండి మీ భవానీ శంకర్ను. మీకోసం ఒక మంచి లంచ్ బాక్స్ రెసిపీ అండి. పొద్దుటే మదర్స్ హడావిడిగా చేసుకోవడానికి ఇబ్బంది పడుతూ ఉంటారు. సో కొంచెం ఈజీగా ఇలా అండ్ టేస్టీగా ఈ రెసిపీ చేసి పెట్టండి. చాలా టేస్టీగా ఉంటుంది, మనకు టైం కూడా సేవ్ అవుతుంది. సో ఏం కావాలో ఎలా చేయాలో చూసేద్దామండి. ఫస్ట్ నేనైతే బాయిల్ చేసినటువంటి రైస్ తీసుకున్నాను, వండేసానండి పొద్దుటే. సో తర్వాత కాస్త మిరియాల పొడి జస్ట్ ఒక చిన్న స్పూన్ చాలండి. అలాగే సోయా సాస్ అండి, సోయా సాస్ కూడా కావాలి దీనికి. అలాగే బాయిల్ అంటే హాఫ్ బాయిల్ అండి, జస్ట్ ఒక 5 minutes బాయిల్ చేశాను. క్యారెట్ అండ్ బీన్స్ అండి, అవి పెట్టుకుంటే జస్ట్ మనం వితిన్ మినిట్స్లో రెడీ చేసుకోవచ్చు. సో ఫస్ట్ ఆఫ్ ఆల్ ప్యాన్ పెట్టుకుని ఫస్ట్ మనం తీసుకున్నాం కదండి బాయిల్ చేసి పెట్టుకున్నటువంటి వెజిటేబుల్స్ అనమాట, క్యారెట్ బీన్స్, ఇవి రెండు కలిపి ఫ్రై చేయాలండి. యాక్చువల్లీ ఈ రెసిపీ ఏంటంటే చైనీస్ ఫ్రైడ్ రైస్ అండి. సో అలా అని మనం చైనాకు వెళ్ళి తినాల్సిన అవసరం లేదు. మనం ఇంట్లోనే ఒక 5 minutes స్పెండ్ చేసామంటే చైనీస్ ఫ్రైడ్ రైస్ తినేయచ్చు. మీ పిల్లలకు కూడా టేస్టీగా ఉంటుంది. ట్రై చేసి చూడండి ఫ్రెండ్స్. దీన్ని కొంచెం ఫ్రై చేసుకోవాలి ఫ్రెండ్స్. కాస్త ఫ్రై చేసుకున్న తర్వాత ఒక స్పూన్ పెప్పర్ పౌడర్, ఒక స్పూను సోయా సాస్, ఇవి రెండు వేసేసుకోవాలండి. ఇవి రెండు వేసేసి కాస్త ఫ్రై చేసుకోవాలి. ఎక్కువగా అవసరం లేదండి, మాడిపోతుంది అది మిరియాల పొడి కాబట్టి. జస్ట్ అలా వేయించేసి మనం వండుకున్నటువంటి రైస్ ఉంటుంది కదండి, అది వేసేయండి. అది వేసేసి చక్కగా మనము కలుపుకోవాలండి. కాసేపు చక్కగా కలిపేసామంటే మనకు వేడివేడి చైనీస్ ఫ్రైడ్ రైస్ అయితే రెడీ అయిపోతుంది. చాలా టేస్టీగా కూడా ఉంటుంది. చూడండి, బాగా ఫ్రై చేసుకోండి ఫ్రెండ్స్. కొంచెము చూడండి, మళ్ళీ మనం కొంచెము సాల్ట్ ఆల్రెడీ మనము రైస్లో వేసుకుని ఉంటాము, మళ్ళీ తక్కువ ఉంటుందని నేను కొంచెం లైట్గా సాల్ట్ యాడ్ చేశాను. అంటే కొంచెం ఉప్పు తినేవాళ్ళు ఉంటారు కదండి, సో అలా. సో నాకు కొంచెము సోయా సాస్ తక్కువ అనిపించిందండి, నేను కొంచెం యాడ్ చేశాను. సో అది క్లిప్ మిస్ అయింది చూడండి, అందుకే కొంచెం కలర్ చేంజ్ అయింది చూడండి. మనం ఇందాక చేసిన దానికి దీనికి కొంచెం చేంజ్ అయితే ఉంది కలర్. చూడండి, మన టేస్టీ హాట్ చైనీస్ ఫ్రైడ్ రైస్ అయితే రెడీ అయిపోయింది. చక్కగా నేను తీసేసి సర్వ్ చేసుకుంటున్నాను. సో చాలా ఈజీ రెసిపీ అండి, కాబట్టి తప్పకుండా మీ ఇంట్లో ట్రై చేసి చూడండి ఫ్రెండ్స్. చాలా టేస్టీగా ఉంటుంది. చూడండి, ఇలా చక్కగా దీన్ని డెకరేట్ చేసేసి వేడివేడిగా సర్వ్ చేయండి, చాలా బాగుంటుంది. లంచ్ బాక్స్లో పిల్లలకి చాలా బాగుంటుందండి లంచ్ బాక్స్కి. ఎందుకంటే పొద్దుటే మనం హడావిడిగా పరిగెడుతూ ఉంటాం కాబట్టి, సో ఇలా కొంచెం ఈజీగా ఉండేటువంటి రెసిపీ చేసి ఇచ్చామంటే వాళ్ళకి టేస్టీగా ఉంటుంది. అలాగే మనకు అంత శ్రమ కూడా ఉండదు కాబట్టి కొంచెం ఈజీ రెసిపీ అనే చెప్పొచ్చండి. కాబట్టి తప్పకుండా ఇది ట్రై చేసి చూడండి, ఎలా ఉందో చెప్పండి. కొత్తగా ఛానల్ చూస్తున్న వాళ్ళు ప్లీజ్ సబ్స్క్రైబ్ చేయండి. అలాగే తప్పకుండా ఇది ట్రై చేయండి, మీ ఇంట్లో అందరికీ నచ్చుతుందని అనుకుంటున్నాను. సో ప్లీజ్ డూ లైక్, షేర్ అండ్ కమెంట్ ఫ్రెండ్స్. అండ్ కొత్త వాళ్ళైతే తప్పకుండా ఛానల్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ సో మచ్ ఫ్రెండ్స్. Audio Jungle.